వెనక్కి ఎగరగలిగే జీవి ఏది మీకు తెలుసా? తెలియకపోతే ఇప్పుడు మనం తెలుసుకుందాం. వెనక్కి ఎగరగలిగే జీవి పేరు డ్రాగన్ ఫ్లై. అదే మనం తూనీగా అంటాం కదా. ఇంకా కొన్ని ప్రాంతాలలో దీన్ని గోగా అని, దువ్వెన అని కూడా పిలుస్తారు. ఇంకా ఇవి గాలిలో అద్భుత విన్యాసాలను చేయగలవు. మన భూమి మీద తూనీగలు దాదాపు 33 కోట్ల సంవత్సరాల నుంచి ఉండేవట. ఇవి 2 జతల పారదర్శకమైన రెక్కలు కలిగి ఉంటాయి. ఈ రెక్కల ప్రత్యేకతే వీటిని ముందుకి, వెనక్కి, ఇంకా హెలికాప్టర్ల సమాంతరంగా పైకి కిందకి ప్రయాణించేలా చేస్తాయి. ఇవి గంటకి దాదాపు 30 మైళ్ళ వేగంతో ప్రయాణించగలవు. వీటి ముందు జత రెక్కలు వెనుక వైపు ఉన్న మరో జత రెక్కలతో కలిసి ఉండవు. దీంతో 2 జతలు 2 విభిన్న దశలలో కదలడంతో గాలిలో ముందుకు వెనక్కి ఎగరగలడం, పైకి కిందకి కదలడం లాంటి విన్యాసాలు చేయగలుగుతాయి. అంతేకాదు ఇవి ఎగురుతూ కావాలనుకుంటే అకస్మాత్తుగా మరో దిశకు వాటి గమనాన్ని మార్చుకోగలవు. ఎగురుతూనే వాటి ఆహారమైన దోమలు అలాంటి చిన్న చిన్న కీటకాలను పట్టుకొని తినగలవు. చూసారుగా వెనక్కి ఎగరగలిగే జీవి ఏదో.